인테리어 무드 상승? 겨울철 난방 문제를 해결해줄 아이템은? 안녕하세요, 여러분. 오늘은 현실의 따스함을 담아낸 인테리어 혁신 제품을 소개하려고 합니다. 겨울밤이 길어지면서 벽난로가 없어 아늑한 분위기를 놓치고 계신가요? 아니면 벽난로 설치에 번거로움과 높은 비용을 고민하고 계셨나요? 그래서 준비했습니다. 전기 벽난로 코어 가짜 장식 벽난로 시뮬레이션 3D 화재 가짜 벽난로 히터입니다. 이 제품은 뛰어난 3D 화재 시뮬레이션 기능으로 실제 벽난로처럼 따뜻하고 아늑한 분위기를 손쉽게 연출합니다. 복잡한 공사나 높은 설치비 걱정 없이 전원만 연결하면 끝입니다. 모델 번호는 138D이고요. 220V 전압에 1800W 전력으로 안전하면서도 효율적으로 공간을 따뜻하게 만들어줍니다. 자연스럽게 따스함을 더하는 최고의 선택 놓치지 마세요. 안녕하세요, 여러분. 오늘은 여러분의 겨울을 따뜻하고 안전하게 만들어줄 3D 히터에 대해 이야기해보겠습니다. 긴 겨울철, 경제적이면서도 안전한 난방을 찾고 계시나요? 그런 분들께는 가정용 3D 불꽃 전기 히터 벽난로를 추천드리고 싶습니다. 이 제품은 전력 효율성과 안전성을 한 번에 만족시키니까요. 과열 방지 기능 덕분에 실내 난방을 더욱 안전하게 유지할 수 있고 무연 디자인으로 깨끗한 실내 환경을 만들어줍니다. MSB200A 모델은 가정에서 안심하고 사용할 수 있는 최적의 겨울 파트너입니다. 이 히터와 함께라면 따뜻하고 쾌적한 겨울 보내실 수 있을 거예요. 겨울의 낭만, 실내에서 즐기세요. 겨울철 추위 때문에 집안이 차갑고 건조하게 느껴질 때 인테리어와 어울리는 히터를 찾는 게 참 어렵죠? 그래서 오늘 소개할 제품은 열린리의 가정용 벽난로 3D 불꽃 히터입니다. 최대 2000W 강력한 전력을 제공하면서도 3D 불꽃 효과를 통해 따뜻하고 아늑한 분위기를 만들어줍니다. 독립구조로 설계되어 실내 인테리어와 완벽하게 조화를 이루며 미적 감각을 유지합니다. 그리고 220V 전압으로 대부분의 가정에서 쉽게 사용할 수 있어요. 겨울철 집안 분위기를 화사하고 포근하게 바꿔주는 이 제품으로 따뜻한 겨울 보내세요.